ล่าสุดก่อนวันไหล อาอายจัดไปมือถือเครื่องใหม่เป็นยี่ห้อไอโฟน สบายดีเอฟซีแฟนคลับ มาพบมาพ้อกันก่อนนอนอีกจักคลิปหนึ่งก็แล้วกันเนาะ หลายคนก็คองคอยว่าน้องอาอาย สกุลนพร ลูกสาวของบอสนก พงศกร จะถอยโทรศัพท์เครื่องใหม่ จะออกโทรศัพท์มือถือเครื่องใหม่ จะเป็นยี่ห้อใด บ่ว่าจะเป็นไอโฟน บ่ว่าจะเป็นซัมซุง บ่ว่าจะเป็นหัวบอกหัวเว่ย ออปโป้ ก็ว่าไป เพราะว่าเครื่องตัวเก่ามันติดๆ ดับๆ เปิดขึ้นมาบ่ได้ ว่าซั่นเด้ หลายคนก็คองคอย แม้แต่โตข้อยก็คองคอย เพราะว่าน้องอาอายบ่ได้ใช้โทรศัพท์มือถือประมาณ 2 ถึง 3 วัน น้องต้องได้ยืมของผู้นี้ น้องต้องได้ยืมของผู้นั้น เพื่อจะมาออนแอปฟ้า เพื่อจะไปหลิ้นต่อๆ ท่านผู้ชม เอฟซี แฟนคลับ แต่ว่าล่าสุดในค่ำคืนนี่แหละ เห็นทั้งย่าแตง เห็นทั้งอาเทพ อามาย เนาะ เป็นคนลงแอป เป็นคนเปิดนำใช้เครื่องใหม่ให้กับอาอาย น่าจะเป็นไอโฟน 15 นี่แหละ ท่านผู้ชม ถ้าจำบ่ผิดนะ น่าจะเป็นไอโฟน 15 คือสิบ่แม่น 17 ดอก ท่านผู้ชมเอ้ย เนาะ แล้วบัดนี้ผู้ใดเป็นผู้ไปซื้อให้ เงินของผู้ใด อันนี้ยังเป็นปริศนาอยู่ ยังบ่เห็นคลิปนั้นเล็ดลอดออกมาเทื่อว่า พ่อจ๋าไปซื้อให้บ่ หรือว่าย่านุ หรือว่าเป็นเงินอาอายแล้วอามายอาเทพเป็นผู้ไปซื้อให้ ปกติคันว่า อันน่ะ ศิลปินคนอื่น ค่ายอื่นที่โด่งที่ดัง จะไปซื้อหยังให้กัน ก็ต้องมีการเซอร์พรงเซอร์ไพรส์ ถ่ายคอกถ่ายคลิปตอนไปซื้อมาเซอร์พรงเซอร์ไพรส์ แต่ว่าทางเสียงวิหกบ่เป็นแบบซั่นเนาะ เฮ็ดตะเมาะแต่แมะ ลักเฮ็ดลักไป แล้วก็จึงเอามาฮอดสำนักงาน อามายกับอาเทพเป็นผู้ถ่ายคลิป อามายเป็นผู้เปิดนำใช้ให้ ก็มีการโหลดนี่โหลดหั่น ลงทะบงลงทะเบียน ใส่อีหมอกอีเมลเนาะ แล้วก็มีการโอนข้อมูลมา จั่งซั่นเด้ท่านผู้ชม หลังจากนั้น ลงทะบงลงทะเบียนเรียบร้อยแล้วก็ย่าแตงก็เป็นผู้สัมภาษณ์ หลานก็นั่งหลิ้นโทรศัพท์มือถือเครื่องใหม่ ย่าแตงก็สัมภาษณ์ โอ้ เพิ่นก็ดีอกดีใจ อาอายก็ยิ้มเป้ยเป้ย คันกรณีว่าบ่ได้โทรศัพท์ในตอนแลงมื้อนี้ มื้ออื่นเป็นวันไหล เป็นวันที่สำคัญ มันจะมีขบงขบวนแห่ จะมีกิจกรรม โอ้โหย คนจะเข้ามาร่วมมากหน้าหลายตา แล้วอาอายจะเอาโทรศัพท์อยู่ไสไปถ่ายคลิป ลงต่อๆ ลงแอปฟ้า ลงยูทอก ลงยูทูบ เพราะฉะนั้นก็เลยว่าจำเป็นต้องได้จัดให้อาอายในมื้อนี้สาก่อน รายละเอียดไปเบิ่งคลิปเหล่านี้ ขออนุญาตย่าแตงกับอาเทพอามายก็แล้วกันเด้อ ไปชมแล้วจั่งมาพ้อกันในช่วงต่อไป บ่รู้เรื่อง อันนี้ลง โทรถามเนี่ยตุกพี่อายบ้าง พี่อายบ้าง เอิ้นพี่อายแล้ว ผมเป็นตาฮ้อน ยาย เกิดฮอดเจ้าบ่ พี่อายบ่มาเอาน้องจักเทื่อ ได้รถใหม่ไป อุดร ใช่แล้วบ่มา ได้รถใหม่ไปอุดรแล้ว บ่คือฮอด แต่ทันทีที่เขาเปิดประตูตู้เสื้อผ้าออก เดี๋ยว ใบหน้าของเขาก็ฉู หารูปที่เท่าใดปะ เพราะลูก เมื่อกี้อาจ แม่ลูก กู้ไปแล้วไม่ใช่เหรอ ไม่ มันไม่สำเร็จไง แม่น ด้วยความสยอง โชคเอ็ดเอาวะ ถ้างั้นหนูเลือกเอาอันที่มันจำเป็นก็ได้ นี่ก็ลูกตัวนี้คือเจ้ามา ห้องแม่ย่าแตงนั้นรูปไปแล้ว ไปเที่ยงพูดแล้ว แต่ว่าวิดีโอไลฟ์โพส เจ้ามา คลิปที่ได้ล มันฮ้อน มันลบไป มันลบเลยเด้ ดับแล้ว อาตื้นอ่ะ เอื้ออาตื้น มันชาร์จบ่เขา ชาร์จเขาแต่ว่าฮ้อน มันฮ้อนค่ะ เอาลองเบิ่งให้จบ มันจังสินาน มันซ้อนกันเนาะ เป็นใบย่าน เจ๊เสียเด้อล่ะ อันนี้เด้อ ดีได้ล่ะ เออ ถ่ายรูปไปนำให้ดี สาวของเขานั่งอยู่ในนั้น เธอกำลังร้องไห้และตัวสั่นเทา เขาตัวแข็งทื่อด้วยความสยอง ก่อนจะ เครื่องเก่าทิ้งหรือยัง นี่ดิ เครื่องเก่าฮ้อนอืดๆอยู่นี่ เดี๋ยวอ่ะ เดี๋ยวลองเบิ่งให้จบ เดี๋ยวตัว เดี๋ยวลองเบิ่งให้จบ ยังไม่ต้องถึงเลยอ่ะ ล่างออก เออ ไหน เออ ต้องเบิ่งให้จบ ตอนเบิ่ง ต้องเบิ่งตอนจบ ตกใจไหม ว่ามันเสียเงินสด ก็ค่อยๆเปิดออกเสียงดัง เอาน้อยมาเล่นนำ คือเฮ็ดไว้จั่งใด๋ล่ะอีหยัง ส่งลูกสาวเข้า น้องเอ้ย เก็บไปแลกไข่ 17 ลูก ไข่หยังเขาก็บ่เอาดอก มันเล่นบ่ได้แล้ว แซ่บตัว เก็บไปแลกไข่ สัมภาษณ์ความรู้สึกหน่อย เออ เป็นยังไง นี่ล่ะ เออ จั่งแม่นเพิ่นได้ไอโฟนใหม่เนาะ เดี๋ยวเบิ่ง ยกขึ้นเบิ่ง เออ กิกมันหลาย นั่น เห็นบ่ ความจำมันหลาย มันก็เลยอัน มันช้าแม่นบ่ มันก็เลยโอน บ่ มันก็เลยพาอัน มันก็เอิ้น โหลดหน้าเที่ยงเนี้ย นี่ดูนี่ วันนี้อันนั้นเดบัน อันนั้น อันเก่ามันใช้ไม่ได้เลยใช่ไหม ใช้ไม่ได้เลยค่ะพี่อา พวกเห็นบ่ มันเป็นดับๆ ติด เออ ๆ เห็นบ่ FC แฟนคลับ ข้อยคิดว่าน่าจะเป็นไอโฟน 15 นี่แหละเนาะ เพราะว่าตอนคลิปที่แล้วหั่นน่ะ ตอนเห็นน้องอาอายย่างไปไสเนาะ ข้อยย่างไปไสพู้นแหละ ตอนนั้นไปกับคนคนหนึ่ง แล้วก็เฮ็ดถ่าย โอ้ โทรศัพท์มันนี่งามเนาะ ไอโฟน 15 นี่ กล้องงามงามว่าซั่นเด้ละ อาอายก็ยิ้มเป๊ะยิ้มเป้ยอยู่ น่าจะเป็นไอโฟน 15 นั่นแหละท่านผู้ชมค่ะ ได้โทรศัพท์เครื่องใหม่มาแล้ว ก็ขอให้เนาะ ขอให้ระมัดระวังกว่าเก่า แต่ว่าคันว่าไอโฟน 15 ขึ้นไปนี่ การกันน้ำมันนี่น่าจะได้ IP67 68 นี่แหละ น่าจะได้แล้ว แต่ว่าลงเลิกก็บ่ได้เด้ แม่นอยู่ว่ามันกันได้ มันกันได้แต่แมตช์หนึ่งหรือว่าแมตช์ 50 อยู่ได้ประมาณ 30 นาทีเท่านั้น คันอยู่ได้โดนกว่านั้นก็ดับคือเก่า ดีที่สุดคือระมัดระวัง จะลงน้ำลงในคือเอาออก เก็บเมี้ยนไว้ อยู่เทิงบกให้มันดีก็แล้วกันเนาะ แล้วก็ให้โชคให้หมาน ได้โทรศัพท์เครื่องนี้มาแล้วก็ใช้โซเชียลให้มันเป็น ให้มีชื่อเสียงโด่งดังขึ้นกว่าเก่า ให้มี FC หลายขึ้น ให้มีผู้ติดตามเพิ่มขึ้น ให้ได้เงินได้คำ ย้อนโทรศัพท์เครื่องใหม่เครื่องนี้ก็แล้วกันท่านผู้ชม สำหรับคลิปนี้ก็น่าจะฝากฝังไว้ส่ำนี้ละ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็นแนวใด ขอความกรุณาส่งข่าวมาได้ทางใต้คอมเมนต์เนาะ ส่งมาให้เป็นกำลังใจกัน จะส่งอีหยังมาก็ได้ อย่างน้อยๆก็ส่งกดโป้มา กดไลค์มา ส่งหัวใจมาให้กัน ส่งมินิฮาร์ทมาให้กันก็ได้เนาะท่านผู้ชม เพื่อให้ AI มันดันให้แน่ สำหรับคลิปนี้นอนหลับฝันดี ให้ทุกคนถืกหวยรวยเบอร์ พันพันล้านก็แล้วกัน ผู้ใดเข้ามาเบิ่งคลิปนี้ สบายดี